동아야, 안 매워? 응. 아, 우리 동아는 젓갈질도 잘해. 엄마가 해줄게. 엄마 해줄게요. 우리 성아는 뭐 하나 볼까요? 성아야. 아. 어치. 어이구. 어이구. 형아 먹는 거 보는 거야? 그치? 성아야. 까꿍. 힘들지? 엄마가 이제 빼줄게요. 아이고, 떨어졌네. 너무 길어? 동아야, 물도 먹고. 수저로 먹는 거야? 또 그거로 먹을 거야? 저기다가 놔. 와, 동안 젓갈질도 잘한다. 맛있는 총각김치.